ทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิฐศีลาภรณ์ มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิฐศีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิ เจ้า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้นั้นน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชน เป๋นประจ๋ำกู้วัน ก็เจื้อเจิญเจริญปอน ญาติโยมตังหลายตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส จุลนีราจา ธัมเมนะ รัจจัง กะเรตวา ปุตตะทีตะโร อาลาภะมะโน เตวิโยปะโก สาเปตวา เอวะมหาติ สาธะโว ดูราสะปุริสะตังหลาย อันมีใจ๋หลายผายหลิ่งน้อม มานั่งพร้อมฟังธรรม จุ่งดาจ๋ำแต่ต๋น ติดสืบสนตวยไป ส่วนว่าเจ้าหอใจ๋จุลนีราช อยู่ผาสาทเสวยศรี กับสองเตวีหนุ่มเนา บ่มีลูกเต้าหญิงจาย จักสืบสายจาติเจื้อ หื้อรังเรื่อยาวนาน เต้าผู้บานคะนิงขวาด ยินไม่หมาดมองขี จึงเรียกสองเตวีนาฏไท้ มานั่งใก้หอนายแล้ว จะใค่กล่าวถ้อยว่า ดูรายอดซอยสองสะหรี ปี้ก็มาเคืองขีไม้หมาด เหตุกึ๊ดขวาดคะนิงใน ย้อนสายใจ๋น้องเนา บ่มีลูกเต้าจายหญิง เป๋นตี้เปิ้งปิงไปนา สืบเจ้าฟ้าไปเมินนาน ขอหน่งครานต่างกู้ อย่าได้นับอยู่ได้ ได้ จุ่งขงขวายหื้อได้ยังลูกหน่อไท้ ใส่ใจ๋สืบวงศ์ใหญ่ ติดต่อจ้วยสร้างก่อแตนเมือง หื้อรุ่งเรืองไปนา หื้อไพร่ฟ้าเย็นใจ๋ กั๋นเจ้าหอใจ๋กล่าวแล้ว นางหน่อแก้วสองสะหรี ก็อัญเจิญ ก็อัญจุลีขาบไหว้เซิ่งเต้าไท้ผัวขวัญ แล้วปากั๋นปอกสู่ยังตี้อยู่หอต๋น ก็มีหั้นแลนา ส่วนนางอัคคีหน่อเนา มเหสีเก๊าเดิมมา กั๋นว่าไกลกล้าคืนสู่ยังตี้อยู่หอต๋น บ่กังวลใจ๋ใส่ ต๋ามเต้าไท้ปันหมาย เต้าอยู่ได้ปางเป่า ตุ๊กค่ำเจ๊าคืนวัน ปันสะหรีสุพรรณหน่อเนา งามบ่เศร้าปทุมมา ราชญาผู้ซ้อยใจ๋ จ่องหอยติดพัน รีบเร็วปันบ่จา สมาตานศีลห้ากับตั๋ว บ่เมามัวประมาท อยู่ต๋ามกาดกองธรรม ยกยอมือต่ำหวังเกล้า น้อมไหว้เจ้าอินตา ตังเตวดามวลหมู่ อันตั้งอยู่กู้พิมาน อธิษฐานจะใจ๋ขอ หื้อได้บุตรา หรือราชธิดาหน่อเนื้อ เปื้อสืบเจื้อวงศ์ใหญ่ ยามตะวันใสตกต่ำ รอดยามค่ำดีนอน สะหรีบังอ่อนนาฏไท้ ก็น้อมไหว้ขานิงหา ยังสองขาป้อแม่ ขอโผดแผ่ผานี ว่าข้าแด่สองบุญมีปิ่นเกล้า บัดนี้ลูกเต้าญิงเดี่ยวตกก๋างเปลี่ยวต่างห้อง บ่มีปี้น้องวงศา ขอจุ่งมาจ้วยก๊ำหื้อล่วงล้ำอนตราย สมใจ๋หมายใฝ่หอยอยู่จื้นจอย สวัสดีนางสมสรียศใหญ่ นบน้อมไหว้เตวดา ตังสองขาป้อแม่บ่เว้นแว่ วันใดก็มีหั้นแลนา ตัสสะกุณเตเจนะ ด้วยเตจะกุณล่วงแล้วแห่งนางหน่อแก้วปทุมมา มีนำนาบ่ผ่อนมาไล่ตอนต่อตำ อันว่าหินปันธุกรรมพละศิลาอาจแห่งเต้าธิราชอินตา ปกติมาแต่ก่อนเตียนย่อมอ่อน สุขุมานก็บันดาลกระด้างฮ้อน แข็งข้างเสมอหิน ต๋นขุนอินทร์หันเหตุก็แจ้งเจตเร็วปาน ว่าสรีสุพรรณยอดสอยเตวีน้อยปทุมมา ผาถนาใคร่ได้ยังลูกหน่อไท้ญิงจาย เปื้อสืบสายเจ้าจ๊าง จ้วยก่อสร้างปารา ขุนอินตาหูรอดก็เล็งต๋าสอดโขงสวรรค์โดยเร็วปัน และรีบหาวก็ไขว่ดาวเมืองบน หันเตวดาสี่ต๋นองอาจ อยู่ผาสาทคำใสเป๋นวงใหญ่ ปี้น้องเกิดฮ่วมต๊องเดียวกั๋น มีอายุขันดาขาดจักร้อยกลาดไกลกลากั๋น ขุนอินตาบุญใหญ่ฮู้แจ้งไขว้ต๋ามราย ก็ผันผายไววาดไปสู่ผาสาทคำใส แล้วจะไขตันถ้อยโดยกำจื้นจ้อยวอนฮู้ว่า ดูราสายบุญจูยศใหญ่ บัดนี้นางหน่อนาฏไทยสมสลี บ่มีวัดดีบ่เศร้า ผู้มีวัดดีบ่เศร้า จื้อว่านางหน่อเนาปทุมมา อัคคจายายศยาวแห่งต้านเต้าจุลนี ในโขงปุรีใหญ่กว้าง มีจื้ออ้างว่าปัญจาลนคร นางอาวรณ์คำเจ้า ใคร่ได้ลูกเต้าญิงจาย เอาไว้สืบสายหน่อไปนา หื้อไพร่ฟ้าเจยบานสุขสำราญจื้นจ้อย หายต่ำก้อยทารน เจ้าสี่ต๋นปี้น้องควรลงสู่ห้องเมืองคน เอาปฏิสนกำเนิดในต๊องนางผู้ผาเสริฐเจียงคาน สร้างสมปานแถมเล่าหื้อมากเต้าถมนา กั๋นขุนอินตากล่าวแล้ว เตวบุตรแก้วสี่ต๋น บ่กังวลฮ้อนไหม้ ก็น้อมไหว้วันตา รีบปฏิญญาบ่จ๊า ว่ากั๋นเจ้าฟ้าขุนสวรรค์ ได้วางปั๋นปงขาดอนุญาตต๋ามราย ข้าตังหลายปี้น้องจักลงสู่ห้องเมืองคน เอาปฏิสนกำเนิดในต๊องนางผู้ผาเสริฐปทุมมา ต๋ามกำจ๋ากล่าวจี๊ บ่หลีกลี้หนีกำ เต้าว่าขอขุนธรรมเจ้าฟ้า อย่าละข้าตังหลาย ขอโข่งขวายจ้วยก๊ำ หื้อล่วงล้ำภัยมารเต๊ามัฆวาน อยู่ฟ้าเจ้าโลกรา เรียกว่าขุนอินทร์ กันได้ยินกำกล่าว ใจ๋จื้นเย้าเจยบาน ฮับปฏิญญาณบ่จา ว่ายามเมื่อลาไปลูน กันเจ้าทรงกุลปี้น้องตุ๊กถูกต้องถนัดใจ๋ จักลงไปจ้วยก๊ำ หื้อล่วงล้ำเคืองกา ขุนอินตาเจ้าฟ้าผาบแผ่นลาส่องสวรรค์ กันฮู้หันแจ้งถี่ ว่าเตวบุตรตังสี่ เจียงคานฮับปฏิญญาณ เมียนแล้วก็กลาดแคล้วถอยหนสู่เวไชยนต์ผาสาท เข้าห้องราชหอในก็มีหั้นแลนา กั๋นกาละควรมาไขว้ เตวบุตรใหญ่สี่ต๋น ก็จากบนฟากฟ้าลงสู่นาหน่อเมืองคน เอาปฏิโสน ก๋ำเนิดในต๊องนางผู้ผาเสริฐปทุมมา ราชญายศยาวแห่งต้านเต๊าจุลนี ยะถาและมียามใดดังอันตะตา ในกาละยามนั้นนางนาฏไท้ปทุมมา พงใสยามะมอย ในผาสาทซอยใสสี ยามร้อยตรีดารุง นางเต๊าก็มาคุงฝันหัน ว่าขุนสวรรค์อยู่ฟ้าเล็งผ่อหน้าต๋นนาง แล้วก็วางหน่วยแก้วงามเลิศแล้วใสสี เป๋นแก้วดีก้ามากสี ลูกหากงามลาเอา นางถือเอาได้แล้วยังหน่วยแก้ววรรณะไว ลืม ลื่นลงไปเสียงไขว้กั๋นว่าลงไปฮอดไส้ในต๋น ก็บันดลต้นฮากไส้ ไส้ออกจากก๋ายา ตกลงมาเสียงขอดตังแก้วยอดกุณนำ มีหมาดำตั๋วกล้าเกิดต่อหน้าตันต๋า มันแล่นมากาบได้ยังแก้วก้าใหญ่ใสสี แล้วแล่นหนีบ่จ๊า หายต่อหน้าเร็วไว นางก็มาตกใจ๋ร้องไห้ กลิ้งเกลือกไขว่เววนตี้หอบนผาสาท ลวดลวดกลอยกลาดตกมาเถิงพระสุธาต่ำใต้ ปอยว่ามืดไขว้ทิศา ผ่อตันต๋าจุตี้บ่แจ้งถี่ปายได้ ยังมีจี่ไพรเตียวสอดพดมาฮอดเถิงนาง แล้วก็วางไม้เต๊าหื้อนางหน่อเนาเกาะกำจักจูงนำนาง จักจูงนำนางนาฏขึ้นผาสาทหอจันทน์ นางเล็งหันเปล่งปอยว่ามีสาวน้อยสนมมาบังคมแวดไกลเต๋มเสี้ยงไขว้หอใจ๋ นางก็มาตกใจ๋สะดุ้งสติฟุ้งเววา ยินสังกาหลายแหล่ บ่จ้างแก้ความฝันกั๋นเถิงวันรุ่งเจ๊า ดาย่ำเข้ายามงาย ก็ผันผายไปไหว้เซิ่งเต๊าไท้ผัวขวัญไขกำฝันบอกกล่าวแก่ต้านเต๊าต๋ามมีเจ้าปุริยศใหญ่ฮู้แจ้งไขว้เร็วปาน ว่าสะหลีสุพรรณหน่อนาเอา จักได้ลูกเต้าใส่ใจ๋ เต้าก็ไขกล่าวจี๊หื้อแจ้งถี่ต๋ามราย นางบุญผายยศใหญ่ฟังเต้าไท้ไขก๋าน มีใจ๋บานโจมจื้นปีติตื่นยินดี แล้วลาหนีคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ตะโต ปัฏฐายะ แรกแต่นั้นไปปายหน้า นางหนอดลาปทุมมา อัคคชายายอดซอย บ่ต่ำก้อยกังวล ฮักษาต๋นบ่ขาด บ่ประมาทลาสา หลายเดือนมาคบไขว่ คับพระใหญ่เติงตัน คนลือนั้นสะเซ้า ตั๋วเขตดาวเวียงใจ๋ ว่าสะหลีนงไหวหน่อลา งามเงื้อนฟ้า ปทุมมา จักได้บุตต๋าหน่อเนื้อ ไว้สืบเจื้อแตนเมือง ต๋นบุญเรืองต้านเต้า ก็จื้นยาวยินดี ปิญามีฮักขอด ยังนางยอดปทุมมา เจ้าปะลาน้อยใหญ่ ฮู้เสียงไขว่ยิ่งใจ๋ เข้าใจ๋ผายจื้นสู่ จากกล่าวอู้เนืองนั้น ถ้าคืนวันค่ำเจ้า ใคร่หันลูกเจ้าปุรี กล่าวเถิงนางอัคคี ยศยาว มเหสีเต้าปางขวา ฟังกำจ๋า ต้านเล่าว่านางหน่อเนาปทุมมา จักได้บุตต๋าหน่อเนื้อ ไว้สืบเจื้อแตนเมือง นางก็มายินเคืองโศกเศร้า ตุ๊กค่ำเจ๊ามองขี ย้อนสัตว์บ่มีมาเกิด เอาก๋ำเนิดในต๋น เป๋นกังวลบ่น้อย ตุ๊กต่ำก้อยมองใจ๋ คะนิงในตี้สัน กึ๊ดสอดดันหลายอัน ก็บ่หันจักได้ ยังลูกหน่อไท้ยิ่งใจ๋ จึ่งผันผายไปสู่ ยังตี้อยู่ผังกา แห่งนางปทุมมายอดซอย แล้วกล่าวถ้อยจะถามว่า ดูราสะหลีคิงลามน้องปี้ ขอกล่าวจี้ต๋ามมี ปี้เคืองขีค่ำเจ๊า ใคร่ได้ลูกเต้ายิ่งใจ๋ บ่สมหมายใฝ่ฮอยกล้ากลาดกล้อย แผ่พันหลายเดือนวัน แต่เล่าบ่มีลูกเต้าในต๋น ปี้กังวลไม่เดือด บ่ฮู้เหือดคืนวัน สะหลีสุพรรณน้องเนา ได้ลูกเต้าสันใด ขอจุ่งไขกล่าวอู้ หื้อปี้ฮู้อุบาย นางบุญผายยอดซอย เตวีน้อยปทุมมา ก็ใค่จะบอกเล่าแก่เตวีเก๊าอัคคี หื้อฮู้ดีแจ้งถี่ บ่ลับลี้บังอำแลนา ส่วนนางอัคคีบาปเศร้า ฟังกำเล่าใค่จ๋า แห่งนางปทุมมาเมี้ยนแล้ว ก็กล้าแกล้กล้าแก้ว ถอยหนไปหอต๋นบ่จ๊า ยามตะวันลาลงแลง ลับป่าแฝงยอดไม้ ก็น้อมไหว้เตวดา ผาถนาจะใจ๋ ขอลูกไท้ญิงใจ๋ เตวดาตังหลาย มวลหมู่อันตั้งอยู่กู้พิมาน แต่สถานดาวเขตแดนประเทศเวียงใจ๋ ลำดับไปจุห้องฮอดเตศต้องโขงสวรรค์ พับดงตันป่ากว้างแดนต้าตางหิมพานต์ ฟังเสียงสารหวานไหวแห่งนางนาฏไท้อัคคี เตวดามีมวลหมู่ บ่จื้นสู้เจยจม บ่ผารมมาเกิดเอาก๋ำเนิดในต๊องนาง มีใจ๋จ๋างจุผู้ ยวยแย้มอยู่ได้ได้ ก็มีหั้นแลนา นางอัคคีนาฏไท้นบน้อมไหว้เตวดา หลายวันมาแต่เล่า บ่หันเหตุเก๊าขีญา เหตุสังกาน้อยใหญ่ บ่เกิดได้ในต๋น นางเร่ร่นเอาไม้กึ๊ดใจ๋ใคว่คะนิงใน ว่าเยียะสันใดนี้เล่า จักหื้อลูกเต้าในต๋น แห่งนางต๋ามนยอดสร้อย เตวีน้อยปทุมมา ได้ใกล้กล้าม้วยมอด บ่หื้อรอดนานไป กั๋นบ่ไหวฟั่งฟ้าว แม่นลูกหน่อเต้ามีมา เจ้าปาลายศใหญ่เตี้ยงตกใส่รางวัลหื้อตั๋วมันนั้นเล่า ได้เป๋นเก๊าเตวี ความเคืองขีดหลายแล เตี้ยงเกิดแก่ต๋นกู กูบ่จูโดยง่าย จักเบี่ยงบ่ายคงควาย หาอุบายหื้อได้ บ่ว่าใจ๊มนต์ยา หรือคาถาแจ้งป้อย หื้อลูกน้อยจอมขวัญ ตังแม่มันแถมเล่า ได้ด่วนเข้ามรณา นางปาลาบาปใบ้ กึ๊ดใจ๋ได้เร็วไว ก็กล้าไกลไปสู่ยังตี้อยู่ผังกา แห่งนางปทุมมายอดสร้อย แสงกล่าวถ้อยกำงามว่า ดูราสารี คิงรามน้องเนาบุญก่อนเก่านางหลาย จักได้สายหน่อเนื้อไว้สืบเจื้อปาราด นางอย่าละสาละขาด อย่าประมาทวันคืน จักเตียวยืนนอนนั่ง อย่าฟ้าวฟั่งเร็วไว นางสายใจ๋น้องเนา ได้ลูกเต้าแถมสารี ปี้ยินดีแต๊ใส่ ดังปี้ได้เสมอกั๋น ของเกมของมันเผ็ดฝาด จุ่งเว้นขาดเสียไกล มันจะใค่ลมเล่า ซึ่งนางหน่อเนาปทุมมา แสงปิญาหลายหลาก ปากนั้นหากเป๋นธรรม ใจ๋มันดำกำกี้ แสงกล่าวจี้ได้ได้ แล้วแจกยายเสื้อผ้าตังเครื่องงาอลังก๋าน เงินคำคานก้าใหญ่แก่ข้าใจ๊นางน้อย แล้วแสงจ๋าไขบอกเล่าว่า สูจุ่งเฝ้ารุมรา ยังนางปทุมมานาถไทย อย่าเว้นไว้ยามใด กั๋นจะใค่กล่าวแล้ว ก็กลาดแคล้วถอยหน ไปห่อต๋นดังเก่า ก็มีหั้นแลนา ตะโต ปัฏฐายะแรก แต่นั้นไปไปนา นางบาปกล้าอัคคีมเหสี ผู้เก่ากั๋นรุ่งเจ๊ายามวัน ก็ผายพลันไปสู่ยังตี้อยู่ผางก๋า แห่งนางปทุมมาหน่อเนา ปากต้านเล่ากำหวาน หื้อสะหลีนงคานยอดซอย ได้จื้นจ้อยยินดี เงินคำมีหลายแหล่ ก็ยื่นแผ่ตกปั๋น เป๋นรางวัลอันใหญ่แก่นางก่อมใจ๊กัญญา แล้วก็มาแสงจ๋าแต่งใจ๊ว่าหื้ออยู่ไก๋รุมรา ยังนางปทุมมาน้อยนาถ อย่าละขาดหนีไก๋กั๋น ต๋าวันใสค่ำลาลงลับป่าดงรี จึงลาหนีคืนสู่ยังตี้อยู่หอใน ยามต๋าวันใสมาฮอด ก็ละตอดหอต๋น รีบเร่รนไปสู่ยังตี้อยู่ผางก๋า แห่งนางปทุมมาหน่อเนา ดังนี้เล่าจุวันวัน นางกำนันมวลหมู่ก๋าอันอยู่รุมรา ยังนางปทุมมาหน่อเนา ลวดฮักแม่เจ้าอัคคีปิยามี เตื่อมแท่งบ่ฮู้แห้งบางเบา ย้อนตั๋วเขานั้นใส่ได้เครื่องใจ๊รางวัล นางกำนันมวลหมู่ก็ตั้งอยู่ต๋ามกำ นางจักจ๋ำหื้ออยู่ หรือจักฟู่หื้อหนี ทัสมาเส ปริปุณเณ กัณฑ์ 10 เดือนคบไขว้ นางนาฏไทยปทุมมาราชญา กิ๋นกรูสถิตอยู่หอต๋น ก็เร่รนเอาไม้เจ็บปวดไขว้ก๋ายา ย้อนลมกำมัสวาทมาถูกต้องในแห่งห้องอินทรีย์ นางต๋าสีหนุ่มเฒ่าป้องแสงแล่นเข้าไปหา ไขว่าจะอ่อนอ้อยว่าขอแม่ยอดซอยเตวี อดขันตีตั้งมั่นก้อยเยอะก้อยเยินกั๋นเวทนา พ่องก็มาลูบแข้งลูบขานวดฟัน พ่องลักแล่นดันผันผายไปทูลถวาย บอกเล่าแก่นางบาปเศร้าอัคคี พ่องก็มาลักลี้หนี พ่องลักลี้หนีนาไปเซาะล่าแสวงหา ยังลูกหมาตี้เกิดใหม่ ตังไหน้ำใหญ่ปอต๋า รีบนำมาเมียดไว้ต๋ามกำใจ๊ขับจ๋ำ แห่งนางอธรรมบาปเศร้า คือเตวีเก๊าอัคคี ส่วนนางกาลีนั้นใส่กั๋นนางข้าใจ๊เตียมใจ๋ไป จาไขไว้กล่าวหื้อฮู้ข่าวต๋ามราย ก็ผันผายฟั่งฟ้าวลุกจากดาวหอต๋นขึ้นไปบน ขึ้นไปบนปราสาทแห่งนางนาฏปทุมมาแล้ว แสงจ๋าลมเล้าหื้อนางหน่อเนา เบาใจ๋ว่าดูราสะหลีน้องใบ น้องจ๊านจุ่งอดกลั้นเนิ่นนาย จักสบาย จักสมใบใฝ่หอยได้ลูกน้อยสมสะหลี แถมสะหลีเจ้าปุรีตั๋วดาวได้จื้นยาวเจยบาน นางผีมารบาปกล้าลิร่ำว่านานา แล้วบอกนางกัญญาข้าใจ๊ อันนั่งใก้หอใน เอาผ้าสบายวิเศษมาจากเขตกาสี สีดำดี ก้าใหญ่มามัดไว้ตึ๊ดต๋าแล้ว แสร้งจ๋ากล่าวถ้อยหื้อนางยอดซอยเบาใจ๋ว่า สะหลีนงไว้น้องเนา ผาสุดลูกเต้าหัวปี๋ บ่ควรดีจักผ่อยังลูกน้อยหน่อ เร็วไวเยียวหัวใจ๋ไม่เดือด จักเป๋นปิเลือดสยบต๋าย ก๋านเจ็บหายไม้ผ่อน บ่ปวดฮ้อนกะยา ใจ๋ดีมาดังเก่า ก้อยผ่อนาลูกเต้าเตียมคิง สะหลีนางญิงยอดซอย งามจื้นจ้อยปทุมมา ฟังกำจ๋าบอกเล่าแห่งนางบาปเศร้าอัคคี ใส่ใจ๋ว่ามีดังอั้น ลวดดักอยู่หั้นต๋ามกำ หื้อนางอธรรมบาปใบ้ มัดต๋าไว้ตืบตันก็มิงหั้นแลนา ตัสมิงคะเน ในขณะนั้นไส้ นางนาฏไท้ปทุมมา ก็ผ่าสูตรบูตาลูกเต้า ผู้ทวนเก๊าหัวตี้ นางต๋าสีอยู่ไก๋ ก็ถือเอาได้เลี้ยวไว เอาใส่ไหน้ำใหญ่ตึ๊ดเมียดไว้ บัดเดี่ยวนางสมสะเหลียวยอดซอย ก็ผ่าสูตรลูกน้อยทวนสอง ต๋าสีปองถ้าผ่อ ก็ถือเอาลูกน้อยหน่อเร็วไว รีบนำไปใส่ไว้ในไหใหญ่จอมกั๋น นางจอมขวัญหน่อนาเอา ซ้ำว่าผ่าสูตรลูกเต้าทวนสาม ต๋าสีลามแวดไก๋ ถือเอาได้บัดเดี่ยว แล้วรีบเร็วใส่ไว้ในไหใหญ่ ในไหน้ำใหญ่สับปัน สะหลีสุพรรณยอดซอย ก็ผ่าสูตรลูกน้อยสุดปาย ต๋นบุญหลายมากเต้า เป๋นหน่อเจ้าโปธิญาณ เจ้ากุมารบุญแก่ ป๊นจากต๊องแม่ยามใด ก็จ๋ำไอฮ้องไห้หื้อแม่ไท้ สายต๋าได้สัญญาเป๋นแก่น ว่าเสียงนั้นแม่นเสียงคน เป๋นเสียงต๋นลูกเต้า หื้อฮู้เก๊าความมี นางต๋าสีก่อมใจ๋ ก็ถือเอาได้บัด ต๋าสีแกว่นใจ๋ นำไห้ใส่กุมารจากสถาน ไว้ว่องไปหลายล่องกงกาแล้ว ก็นำเอาลูกหมาตี้เกิดใหม่ อาบน้ำใส่จุนจาน ผ้าปกปั่นเมียนไขว่ ใส่ตะไลคำใหญ่ นำมาวางก้องต๋าต่อหน้าแห่งนางหน่อลาสมสะหลี แก้สบายดีก้าใหญ่อันมัดไว้ตึ๊ดต๋า หื้อนางปทุมมาเล็งผ่อ ได้แจ้งต่อต๋าต๋นก็มิงหั้นแลนา สาปันนาปทุมมา ส่วนนางปทุมมาหน่อเต้า หันลูกเต้าเกิดมาเป๋นหมา ยินสังกัดหลายหลาก บ่จ้างปากกำใด เต้าคะนิงในคะคอย ยามลูกน้อยบุตราผาสูตรมานั้นไส้ ย่อมร้องไห้เหมือนคน ปอยบ้านโดนอาเปต ลูกน้อยเนตรเป๋นหมา วิบากสั่งจาตอบสายดู ผังฮ้ายหน้านำ ไปสมกำมักใฝ่อันตั้งไว้เดิมมา นางโสภาอ่อนน้อย น้ำต๋าย้อยลามไหล ตุ๊กปานไฟเอาไหม้ฮ้อนฮ้ายไขว้ตังคิง สะหลีนางญิงยอดยศยาวฮ้อนพระเผาขี้โคม นางสนมมวลหมู่กาอันอยู่แต่แห่แน่กั๋น เขาปะกั๋นเหิดสู่ แสงงืดอยู่จุคนคนก็มีแลนา เมื่อนั้นนางอัคคีบาปเศร้าแสงตานเล่าไขจ๋าว่า ดูราปทุมมาเหย ยอดซ้อย ผ่อลูกน้อยมึงนางดูใจ๋จ๋างแต่เล่า ย้อนลูกเต้าเป๋นหมา ผิดธรรมดาแต๊ไท้ บ่ห่อนได้เกยหัน สะหลีหรือสะหลีสุพรรณกลิ่นกรู ได้สมสู่กับหมา จุ่งไขจ๋าบอกกล่าวหื้อฮู้ข่าวต๋ามมี นางสมสะหลีนาฏไทยอกเอาไหม้เป๋นเปลว ตั๋วคนเดียวกลางหมู่ ใค่กล่าวอู้กำใด จุมนางนายน้อยใหญ่ใคร่หัวใส่เนืองนัน หัวอกตันกั้งแก๊นตุ๊กทังแน่นหนานำ ส่วนนางอธรรมบาปเศร้าเตวีเก๊าจื้ออัคคี ก็หื้อต๋าสีมวลหมู่อันมีอยู่แนะนำ ยกตะไลคำอันใหญ่ใส่ลูกหมาไว้จอมกั๋น นำไปปันบ่จ๊าไว้เจ้าฟ้าจุลนี ว่าข้าแด่เจ้าปุรีตี้ไหว้บาดนี้ นางนาฏไทยปทุมมา มีบุตราหนอดเนื้อ บ่ใจ้จาดเจื้อญิงจาย ควรงืดหลายเหลือหลาก ผู้ข้าหากนำมา ขอมหาราชเจ้าผ่อลูกเต้าองค์คำบัดนี้แด่เต๊อะ เมื่อนั้นพญาจุลนียศยาวผาบแผ่นดาวปาลา ฟังกำจ๋าสอดถอยแห่งนางยอดถอยอัคคี เจ้าปุรีแลผ่อหันลูกน้อยหน่อเป๋นหมา สังหันสังกา หลายหลากบ่จ้างปากกำใด โกธาในวู่ไหม้บ่กึ๊ดไขว้ต๋ามธรรม มืดมัวดำห้าวหาดเข้าอำนาจตัณหา จึงเรียกมาบ่จ๊ายังพวกกล้าใจ๋ใฝ่มาเร็วไว ม้วนหมู่พร้อมหน้าอยู่สัปปาน แล้วก็ตกปั่นปงขาด หื้อพวกห้าวหาดอาสานำลูกหมาเสี้ยงไขว้ไปซัดใส่วังทาน แล้วเรียกเสนาหาร ผู้เฒ่ามาอยู่เฝ้าเร็วไว ไขกำไปบอกเล่า หื้อฮู้เก๊าขี้แยก็มีหั้นแลนา ตามัทธัง ปังกาเสนโต สัทธา อาหะ สัทธา สัพพัญญู ยอดซอยหันบาทถอยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า อะถะโข โส จุลนีราชา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนเต๊าผู้บานจุลนีราช โขดขนาดมาดนานำ จึงเรียกเสนาผู้ใหญ่มานั่งใก้เหลียวไว้ ไขกำไปบอกกล่าวหื้อฮู้ข่าวอาก๋าน ว่านางนงคราญใจ๋ถ่อย เตวีน้อยปทุมมา ผิดธรรมดาแบบเบา มีลูกเต้าเป๋นหมา นางนั้นนาเมื่อก่อนอยู่ในบ่อนเมืองต๋น โกลาหลอันใหญ่เกิดขึ้นไขว้เวียงใจ๋ ฮุ่งจังไรกระหยาบมาไล่กาบกิ๋นคนหลอ แต่ต๋นลี้ซ่อนอยู่ในบ่อนก๋องใจ๋เฮานี้ไป จวบใส่จึงจักได้นำมาเป๋นจายาฮ่วมข้าง อยู่ผาสาทกว้างสวยเสวยสี ป๊อยกะลีหลายหลาก มีลูกหากเกิดเป๋นหมา ผิดธรรมดาแบบเบา เยียวเป๋นเก๊าปะวาย หื้อหันลายเก๊าเหตุของอาเพศหันมี เจ้าปุรีไพร่ไตเตี้ยงฮ้อนไหม้ เครื่องกาโขงปะลาใหญ่กว้าง เตี้ยงจักห่างหายโหน ควรหื้อต๋นนางถอยได้กลาดกล้อยไกลกลา จากปาลาเตศต้องไปสู่ห้องแดนไกล หรือเอาใส่แปไหลลอยล่องไปต๋ามต้องกงกา หรือหื้อเสนาผู้กล้ายับนางถอยจ๊า ไปฟันจุ่งกึ๊ดหันแจ้งที แล้วกล่าวจี้ไขมา ตี้นั้นเสนาผู้เฒ่าก็ก้มเกล้าทูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าเวียงใจ๋ จักหื้อเสนาในพวกกล้านำนางไปฆ่า วำวายเยียวบาปหลายบ่น้อย จักจ่องห้อยปายลูน จักหื้อขุนพวกน้อยนำนางถอยจังไลใส่แปไหลล่องคล่องน้ำ หื้อมอดซ้ำวำวาย หรือหื้อผันผายกราบรากออกไปจากปุรี แม่นนางบุญมี แม่นบุญนางมีมากกว้าง บ่มวยมางดับขัน คนใจ๋หันจวบใส่ นำไปไว้เป๋นเมีย ก็จักเสียหน้าเต้า เขาจักกล่าวพระพาย ว่ามีบุญหลายแต่เล่า ได้เมียเต้าเจ้าแป๋งปัน กวนเจ้าหอจันทร์โป่งขาด หื้อพวกห้าวหาญอาสา นำนางตะปะลาถอยจ๊า ไปเป๋นข้าจ๋าเลี้ยงหมู ควรจะแลนา เอวังวุตเต กันเสนาผู้เฒ่าไขบอกเล่าต๋ามมี เต้าจุลนีธิราชก็กึ๊ดขวาดหันโตหันตาน จึงเร็วปันบ่จา เรียกพวกกล้าโยธา หื้อรีบมามวลหมู่ พร้อมหน้าอยู่บัดเดี่ยว แล้วรีบเร็วโป่งขาด หื้อพวกห้าวหาญใจ๋ไฟ นำเอานางสายใจ๋หน่อลา ไปเป๋นข้าจ๋าเลี้ยงหมู ย้อนบุญจูจ้วยไว้ บ่หื้อได้วำวาย พวกคนหลายหาดเฮา บ่อาจได้ยินเต้าโป่งปัน เขาปากั๋นมวลหมู่ แล่นไปสู่ผังกา แห่งนางปทุมมาหน่อเนา โพดรอดเข้าหอใน ก็มีวันนั้นแลนา นิฏฐิตัง ขีญา อันเตสนายังจ๋ำปาสี่ต้น ก็บังคมสมเร็จเสด็จ ก กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่าน